ఏ హలో ఏ మాట్లాడతారు వీళ్ళు. దేవుని ఇల్లు ఉంది, దేవుని ఇల్లు ఉంది అలా. చెప్పులు చెప్పులు స్టవ్ వెనకాల కవర్లు. అనిల్ భాయ్ స్నేక్ రెస్క్యూ యూట్యూబ్ ఛానల్లోకి మీ స్వాగతం. నమస్తే, అస్సలం అయికం. నా యొక్క యూట్యూబ్ ఛానల్ స్నేహితులందరికీ ఈ రోజు వచ్చేసి అయితే కరీంనగర్ డిస్ట్రిక్ట్ గంగారం మండలం వచ్చేసి మంగపేట ఇది మంగపేట ఊరి లోపల ఒకటి ఇంటి లోపల ఒకటి పాము వచ్చిందని చెప్పేసి అయితే మనకు ఫోన్ కాల్ చేశారు. అన్న అవేనన్న మెకానిక్. ఈ అన్న ఫోన్ చేసిండు. అన్న ఎప్పుడు చూసారు? కొంచెం ఇంతకుముందు హాఫ్ అన్ అవర్ అయితే చూసి. హాఫ్ అన్ అవర్ అయింది. అంటే అది ఎక్కడ ఉంది పాము? ఆడ కిటికీలో ఉంది. అమ్మ మీ పేరు చెప్పారు ఒకసారి. మీ పేరు చెప్పారు. కళావతి. అయితే ఇది మంగపేటనే కదా, ఫేక్ వీడియో అయితే కాదు కదా? మీకైతే కనబడదు కదా పాము? నవమామే అది? ఓకే, నవమామే.